แต่ตอนนี้ยังบ่สุกครับ ก็ยังดกแล้วครับ สวัสดีครับ มื้อนี้พามาเบิ่งล้างพวงองุ่นครับ ใส่น้ำยา นายจ้างก็ผสมน้ำยามาให้แล้วครับ ใส่ถัง โอ้โห มันสิกินหนักกินจัด นี่นะครับ ใส่ ฉีดกับยาบำรุงนี่แหละครับ บำรุงหมาก มันฮ้างต้น มันฮ้างต้น เงินเหรียญก็ดอกนี่สิบ่กินอยู่ มันแสดงว่ามันฮ้าง อันเดียว โอ้ย ตู้เอ็ดเดียวสิเห็นบ่ คือบ่แจ้งเจ้าหน้าที่เขาเจ้า ของหลวงก็แจ้งหลวงเจ้า มันแจ้งผู้เกี่ยวข้องเจ้า กินเงิน เจ้าครับ เจ้า เจ้าครับ เจ้า เจ้าอีหลีแหละ นี่นะครับ ใส่มือบังไว้ข้างหนึ่งครับ สวนนี้ก็สวนใหญ่อยู่ครับ ก็อาจจะเบิดมื้อครับมื้อนี้ สวนใหญ่ก็บอกให้ค่อยๆครับ ค่อยๆล้างไปครับ เพราะว่ามันสวนนี้สวนดกอยู่ครับ หมากมันดก ก็ให้ค่อยเฮ็ด เออ เปิดแล้วไปจอดได้สะดวก โอ้ย ปลูกมืออีปานนี่ให้น้อเนาะ นี่ ทำไมอีก กันไปไล่หม่องไล่บ่อน ทำก็ปีรถ ซาซา ทำก็เหนือห้อง ไปเนี่ยไม่อีก กินแล้วครับเนี่ย ยาเนี่ยสีของเนาะ แล้วคิวยาก็ดีตอนยาไปก็ได้ว่า ให้หัวสีขั้นตก แต่ตอนนี้ยังบ่สุกครับ ก็ยังดกแล้วครับ เดี๋ยวมันสุกสิส่ำใดครับ อันนี้ก็เซียนพ่นยาจากอุดรครับ พ้อกันคลิปต่อไปครับ ว่าสิได้ไปเฮ็ดหยัง สวัสดีครับ